សួស្តីលោកលោកស្រីអ្នកកញ្ញាបងប្អូនរួមជាតិនិងប្រិយមិត្តអ្នកស្ដាប់ជាទីមេត្រីនៅក្នុងឱកាសបុណ្យចូលឆ្នាំថ្មីប្រពៃណីជាតិនេះឱកាសនេះខ្ញុំបាទសូមគោរពអញ្ជើញលោកអ្នកនាងស្វែងយល់នៅប្រវត្តិដែលតាក់ទងនឹងពិធីបុណ្យចូលឆ្នាំថ្មីលោកលោកស្រីអ្នកកញ្ញានិងប្រិយមិត្តអ្នកស្ដាប់ជាទីមេត្រីខ្មែរយើងនិយមធ្វើពិធីបុណ្យចូលឆ្នាំនៅក្នុងខែចែត្រតាមពិតខ្មែរចូលឆ្នាំមាន2លើកគឺលើកទី1គិតតាមដំណើរនៃព្រះច័ន្ទនិងការផ្លាស់ឈ្មោះសត្វជាប្រចាំឆ្នាំចូលលើកទី2គឺគិតទៅតាមដំណើរនៃព្រះអាទិត្យហើយដែលគេសម្គាល់ថាចូលឆ្នាំជាសាមញ្ញឬរបស់ពលរដ្ឋដូច្នេះហើយបានជាការចូលឆ្នាំលើកដំបូងត្រូវនឹងថ្ងៃទី1នៃខែចែត្រឯចូលឆ្នាំលើកទី2វិញនោះគឺមិនសូវជាទៀងទាត់នោះទេជួនកាលត្រូវលើកទៅថ្ងៃទី14ក៏ប៉ុន្តែភាគច្រើនគឺត្រូវនឹងថ្ងៃទី13ជារឿយៗនៅចន្លោះពេលពីថ្ងៃចូលឆ្នាំលើកទី1ទៅថ្ងៃចូលឆ្នាំលើកទី2តែងតែមានពេលយូរឬក៏ឆាប់តាមកាលៈទេសៈហេតុដូច្នេះបានជាកាលនៅក្នុងឆ្នាំ1949នៅពេលដែលឆ្នាំជូតកន្លងផុតទៅហើយត្រូវឆ្នាំឆ្លូវបោចូលមកដល់នោះនាថ្ងៃទី1ខែចែត្រដែលត្រូវនឹងថ្ងៃទី30មិនិលប៉ុន្តែនៅពេលនោះចំណែកខាងប្រតិទិនប្រជាពលរដ្ឋខាងចលសករាជ1311និងពុទ្ធសករាជ2492មិនទាន់ផ្លាស់នៅឡើយទេតរតែដល់ថ្ងៃ13មេសាដែលត្រូវនឹងថ្ងៃ14កើតខែចែត្រទៅផ្លាស់ជាស្ថាពរសពថ្ងៃនេះអ្នកស្រុកនិយមធ្វើបុណ្យចូលឆ្នាំជាអូឡារិកតែនៅពេលចូលឆ្នាំលើកទី2នេះបុណ្យនេះត្រូវធ្វើចំនួន3ឬ4ថ្ងៃទៅតាមការកំណត់របស់ក្រុមហោរាសាស្ត្រនៃព្រះបរមរាជវាំងប៉ុន្តែបុណ្យពូនភ្នំខ្សាច់ដែលជាបុណ្យមួយសំខាន់ជាងគេគេអាចធ្វើបានតាំងតែពីដើមខែចែត្ររហូតមកឯភ្នំខ្សាច់នេះគេត្រូវធ្វើទៅតាមប្រពៃណីទំនៀមទម្លាប់ផ្សេងៗគ្នាហើយគេច្រើនតែនិយាយថាភ្នំខ្សាច់ទាំងឡាយនោះគេធ្វើឡើងជាតំណាងមហាបរពត្តិនៃលោកធាតុប្រចាំប្រទេសឥណ្ឌាគឺភ្នំខ្សាច់ចំកណ្ដាលជាតំណាងភ្នំព្រះសិមារាជដែលទុកជាស្នូលឬក៏ជាគោលនៃពិភពលោកហើយភ្នំខ្សាច់ឯទៀតដែលពាត់ពន់ជាបរិវារនៅភ្នំព្រះសិមារាជប៉ុន្តែមតិអ្នកប្រាជ្ញយល់ថាភ្នំនៅកណ្ដាលជាតំណាងព្រះចូឡាមនីចៃដីដែលបានដំកល់ទុកនៅព្រះកេសាដែលព្រះពុទ្ធអង្គកាលទ្រង់ចាកជីវភាពជាក្សត្រដើម្បីសាងព្រះភ្នំនោះទៅវិញទេក្រៅអំពីទំនៀមពូនភ្នំខ្សាច់មានទំនៀមឯទៀតជាច្រើនដែលមានការយល់និងសេចក្តីអធិប្បាយចេះតែខុសគ្នាដូច្នេះរហូតទៅដល់មានជំនឿខាងផ្នែកប្រជារាស្ត្រថែមទាំងមាននិទានរឿងរ៉ាវប្ររព្ធថែមទៀតផងថាក្របដីខ្សាច់មួយក្របដែលបានចាក់ពូនជាភ្នំអាចផ្ដល់អានិសង្សទៅដល់អ្នកដែលបានពូនឲ្យបានរួចរំដោះចាក់ពីបាបគ្រោះឬក៏កម្មពៀថែមទៀតផងភ្នំខ្សាច់នោះមានធ្វើរាជវត្តព័ទ្ធជុំវិញហើយមានធ្វើទ្វារចេញឆ្ពោះទៅរកទិសទាំង4ផងនៅពីខាងក្រោយរាជវត្តធ្វើរានទេវតាគ្រប់ទិសនិងអនុទិសទាំង8សម្រាប់បូជាទៅដល់ទេពនិករដែលស្ថិតនៅក្នុងតំបន់នោះក្រៅពីរានទិសទាំង8មានរានមួយផ្សេងទៀតនៅទិសខាងកើតសម្រាប់បូជាដល់ព្រះយមរាជគឺស្ដេចនរោនៅរាជធានីភ្នំពេញប៉ុន្មានថ្ងៃមុនចូលឆ្នាំព្រះករុណាតែងតែទ្រង់យាងធ្វើពិធីពូនភ្នំខ្សាច់នៅទីលាននៃវត្តភ្នំដូនពេញដែលគេបានយកមកដាក់ជាឈ្មោះនៅក្នុងទីក្រុងយើងសពថ្ងៃនេះនៅលើភ្នំនោះមានព្រះចេតិយមួយធំដែលព្រះចៅពញាយ៉ាតបានកសាងឡើងនៅក្នុងដើមសតវត្សទី15គេធ្វើពិធីបង្សកូលនៅក្បែរព្រះចេតិយធំនោះនិងនៅព្រះចេតិយតូចតូចឯទៀតនៅឯជើងភ្នំពិធីបង្សកូលនេះគឺជាពិធីដែលអ្នកនៅរស់ធ្វើបញ្ជូនផលានិសង្សទៅដល់អ្នកស្លាប់ដោយមានជំរាកសម្ពត់ជាខ្សែកាន់សូត្រធម៌និមិត្តរូបនៃការតាក់ទងរវាងអ្នកធ្វើនិងសពមឈូស
ทียนเมียนเจดีในจ้องปีมกสรับเนื้อไอตีวัดเปรียกแก้วมรกตก็เมียนทื่อปีทีปุ้นพนุกใส่ได้พนุกใส่มวยได้ทมจิงเกได้สถิตในขนมเปรียวเฮเปรียกการณ์ตรงเยียงประเทศสันพนุมแต่งอ่อนนุกใบจุ้มยางอ่อนละเล็กรู้ตรงบ้านได้ใส่ซอได้เกบานโยกมาปีหลงเวกมวยกระดับมวยกระดับเตลือพนุมถมนุกแถมแต่งดาวในกาพีปรุงแต่งตรงโต๊ะโต๊ะผ่องพระราชวงศานุวงศ์ปรุงแต่งในเมืองสอบบุกมณฑรีบานเทือกตามพระองค์ปนแต่ตรีบ้านในสายกระห้องนี่ตุนเล่เมกุงวิ่งนึกที่บรรจบกันในมณฑรีสังสวัสดิ์ชีรุ่ยประเคนตียเตียนเมียนสมบัติสัตว์ดอกเจดามจมพัวประสังเจกาสันบ่าวปรีบเทียบแต่หนึ่งพระราชพิธีบรรจุชนำทำไมวิ่งพิธีปูนพรมใส่นี้ปุ่มเมียนกากำหนดไงอ้อยบ้านเตียงตอดอุตีไงชนำตีมวยไงโจชนำตีมวยให้ท่าสังกรานเมาปีเปียสังสกฤตท่าสังกรานปลายท่าดำนาคือเนียดไงนิหายได้พระอาทิตย์โจโจกันเรศัยไทยในขนมกาจับประเดสันทิในเรศัยพกายเตียงปรำปีประจำไงขนมสับปะดาเป็นเรื่องประโบราณในเตียนท่าการนุกับบัลมหาปรุ่มเจ้าที่ปัญหาใบคอเอาธรรมบาลได้เช่นเนี่ยปลายถมหมอกดอสไลปรสนาปรสันบาธรรมบาลนุดอปรสนาปมรุ่ยเต๋เตรกัดขบาลบูจีเฮ้ยบาปรสันเจียธรรมบาลดอปรสนานุรุ่ยกับบาลมหาพรุ่งสกจัดกัดขบาลครุนไอบูจีวิ่งปนใต้จีพอบสมนางละอ้อนำเอาธรรมบาลลือสัตอันตรีชมูลจะเจี๊ยนีอมปีปรสนานุมนทไงกำนัดหากบาลโจตุสลายปรสนาตตามกำรัดในเปตวิเลียกบาลมหาพรมก็เตรบาลตตัวกัดขบาลครุนไอ้ดอยพลอจังกีปนใต้ขบาลกบาลมหาพรมนี่มิ้นฤทธิ์ที่เนื้อเพียบคลังปูกานะบ่ทะเลดอกใดกาหน้าหนึ่งใช้โลกเทียดตึงมูลมันขาดลายบ่เจ้าตะเลืออากาศหนึ่งบรรดาอ้อยเรียงเพลียงอันตรายอ้อบ่เจ้าตึกน้องตึกสมดสมดหนึ่งริงค่ะริงสงวนสมบัยสอลใต้บันเตกบันทุยก่อขมิ้นได้เติบกับบัลมหาพรมหาโกนสไลเตียงปรำปีเนะได้ประดำท่าจูเนียงยกเปลี่ยนมวยหมอกจำตัวตัวขบาลเออปุ๊กตื้อแระซาตุกเนยไอพนมไก่ละเฮ้ยพลาเวนเนียแระซามวยชนะมันเนะมวยชนะมันเนะประดำใส่กับบัลมหาพรมกัดขบาลครูนไอ้มวยรุมปิกหอยเติบเอาเนียงตงสาเจียทิดาชบองตั้งปีเกลียนหมอกเติบเปิลได้เตยพลาเวนคณีคือในเปิลโจชนำทำไมมาดอมมาดองโกนใส่กับบัลมหาปรุมน้อมคณีดังหายขบาลเออปกปีพนมไก่ละเติบประเจสันพนมประสบแม่จำนวนหกสิบเนตีคืออ้อเรียเปิลมวยไงกุดดอยเมียนเติบอันนี้ก็ช่วยหายหอมผ่องสังกรานตรึเลยทั้งไงนะตรึเตติดาประจำทั้งไงนุกจีมารักเจนเตยนอมขบาลเอปกเจนปีพนมไก่ละดังไฮขบาลเตยประเจสันพนมเปรสมัยทเวกใส่เฮยเติมนอมโจเตเรซาตกกันไหลดังวิ่งอุติห่อสังกรานตรึหนึ่งทั้งไงอาเต็ดนุกตรึเวนเนียงตงซาจีกรุดนอมเจนเพลย์ดังไฮขบาลเอปกเนียงเตยติดาได้จีเนนอมเพลย์ดังไฮขบวนนุกตรึงเมียนอนุพิบสายเพียจับตั้งปีทั้งไงสังกรานตึออริยะเป็นมวยชนะกดเฮ้ยมหาสังกรานก่อเจนประกาศปรับเนื้อกรุกายกรุเจียขนมชนะนี้เชี่ยออลารึกเชี่ยบรรทบบรรทบติดติดเนื้อทั้งไงสังกรานขนมเปรอะบรมเรจเวียงประกาศนาตรงเยียงเจนบังกุมตัวตูลเทวดาชนะทำไมได้เจเนอเรซาโลกหนึ่งเปรอะโนโกเนื้อกายเปรอะตีนังที่เววินิชัยได้เมียนทัวเรียนเทวดามุ้ยในตีนุกกรมปากูบานทวายสั่งโลกออกญาฮอราธปดีจางวางกรมฮาวคือตั้งสูตรเปียประกาศเทวดากรุบตึกตีเจียเพียสาบันไลสมอ้อยปปุเทวดาจังปวงนุกประสิทธิปอทวายได้เจียจุกจีมงคลสุสดีจมพวกประกาศนาจะออกมาจากชีวิตเหลือทบงกรมเปรริกวงศานุวงศ์นิมนต์สอบมุกมนตรีขยมอริชกาพร้อมแต่งอาณาประชินุเรียขนงแดนกรงกัมพูชีลุจอบเหยประการนากราบถวายบังคมใบดอง
บากูถวายสังใบบัดพดสมเลงสังเหยตึบกรมเพลงเลงบัดซาถูกกาใบบัดถวายเตียนบรรทบปีนุหมอกเตียนแปรการณาตรงเยียงสรังแปรอุตกะเทเรียตามตุ่มเนียมเนกน้องวิเลียมงกุลรักตามฮาวรากนกู้ถวายเกยยกตึกมนได้ประสงค์จำรันแปรบารันดะบ่มปิงน้องพัลสมรัตบุยทมเมียนเจียงขปุ๊เนกบายเจียงพัลนุแปรการณาตรงประพ่อเป็นเนี้ยตรงกุ้งเลยจึงมาชมเปรพเฮตระกตึกดังเฮมโรตึกดังเฮมโรนี้พระโดติตามทั้งไงเนกน้องสัปดาตึกตุยเนกน้องทั้งไงนุเฮาถ่าตึกดังเฮมสลัมลมดับนุเปรมได้เจียทับใดกรมบากูโจตึกดองตึกน้องพัลทมนุเฮาจะสร้อยทวายประการนาลูกสรองรวยตึกเปรมดอกใดนุทวายตึกคล้อตึกสั่งตึกได้ดักเนกน้องสั่งได้ประการณาตรงตัวตัวดาวกำบังประหัตยกตือสรับประเพะหนึ่งประกาศาเนื้อขนมเป็นนุเปรียมโสดเกตหากำจัดพยานร้ายอ่อยขจัดใจพดปีประกายในประอังเนื้อขนมทั้งไงดอกได้นุประการณาตรงเยียงสรังประปัญญเซตได้เมนรูปประไอโซมวยประนุเรียมวยประโปลเตปมวยประกันเนมวยนึ่งประเนียงอบมามวยเนื้อเนื้อห้าวประปัญญเซตไงเจียกุมรบใบหายถัดไงหลังสะกู้เจียไงเดลพระสักการะหายโจลสระลักน้องฉน้ำทำไมเนื้อไอเปรอะบรมเรจเวียงเปรอะการณ์ตรงเยียงสร้างเปรอะปุตตรูปหนึ่งนิมนต์เปรอะสังสร้างตึกใส่หายกรมสังการีนิมนต์เปรอะสังบังสกุลทวายเปรอะเรกุศลจมพัวเปรอะบรมอัฐะหนึ่งอัฐะในเปรอะเรจวงสานุวงได้ดมก้อนเนื้อห้าวเปรอะอัฐะในทั้งไงดอกไดนูเปรฮิจวงสารวงหนึ่งบรรทัยในขนมกรงพร้อมแตงเพริเย่โจตัวจูบจุมทวายตะเตียนได้เมียนจุมนวลแต่ตามทนันตระสะระบอกขลุนเมียนตึกอบหนึ่งปากาพองหายทวายเจียงมงกุลอายุวันณะสุขะเป็นและจมพัวเปรฮิกรุบกรุบขณีบนตอบเมาเปรฮิจวงสารวงหนึ่งปูบรรทัยแตงอมบาลมันโจตัวตัวตึกพอดสัจจาได้ครูนบ้านตัวตูลมาดองติดขนงระเวงประมวยไข ក្រោយមកទៀតលំដាប់តមកមានធ្វើពិធី54ព្រាមបរោហិតធ្វើពិធីប្រោះព្រំចតរងសេនាគឺសេនាទាហានទាំង4ពួកថែមទាំងមានលេងលបែងប្រណាំងដំរីសេះមានការប្រកួតចំបាប់និងប្រដាល់ជាកំសាន្តផងនៅក្នុងព្រះរាជាណាចក្រកម្ពុជាទាំងមូលនៅទីអារាមឬនៅក្នុងភូមិនីមួយមួយគេធ្វើពិធីពូនភ្នំខ្សាច់នៅក្នុងគ្រួសារគេច្រើនតែធ្វើតូចតូចដាក់នៅលើតុកនៅក្នុងខេត្តសៀមរាបអ្នកស្រុកនិយមរចនាភ្នំខ្សាច់ឲ្យមានរាងល្អប្រណិតដូចជារាងចេតិយដែលគេតែងតែឃើញនៅតាមទីអារាមដែរនៅតំបន់ដល់ដែននេះគេនិយមសាងភ្នំខ្សាច់នៅចិត្តដើមពោដោយគេយល់ឃើញថាព្រះពុទ្ធអង្គជាគ្រូនៃយើងទាំងឡាយទ្រង់សម្រេចនៅព្រះសពុទ្ធញ្ញាណនៅពេលដែលទ្រង់គង់នៅក្រោមដើមពោធិព្រឹក្សនៅតំបន់នោះបើគេមិនធ្វើភ្នំខ្សាច់ដល់ទៅ4ឬ9ហើយធ្វើរាជវត្តព័ទ្ធជុំវិញដោយមានទុកទ្វារចេញ4ទៅតាមទិសធំធំនិងមិនធ្វើពិធីអ្វីធំដុំនោះទេក៏គង់គេពូនភ្នំខ្សាច់តូចតូចនៅតាមក្រោមដើមពោធិ៍ដែរហើយឧបាសកឧបាសិកានាំគ្នាយកទង់ក្រដាសពណ៌និងធូបទៀនទៅដោតហើយដាក់គ្រឿងបូជាដល់ទីដល់ទីទៀតទៅតាមការពេញចិត្តប៉ុន្តែជាធម្មតាគេច្រើនតែពូនភ្នំខ្សាច់នៅទីវត្តពេលល្ងាចមុនពេលថ្ងៃបុណ្យចូលឆ្នាំអ្នកណាដែលមានបានចូលមកជួបជុំនៅក្នុងការស្ថាបនាភ្នំនោះទេនៅពេលជាបន្តបន្តអាចយកដីខ្សាច់ទ
ติบายปีเลือดใดนุปีหรือใบขับกบานปรึกหลังอุบาสกอุบาสิกาน้อมเขียนเวพอตหาประเกินประสงรู้เติบน้อมเขียนดาวเติจิกบุญให้ประเทศสันจุมวิญพนมนุกใบจุมรู้อาจารย์ประกาศสมศิษย์ได้สกจมร้านใจจุนเตโยเตยกากรุบกรุบเขียนหายเกยก่อนน้อมเขียนติดดาวทุกเตียนตวงกระดาษปัวในเชิงพนมซักแถมจังปรับปรุงดาวตึกอ๊อฟนึ่งตึกมาซาวอรมิตติดผ่องลูกหลุดใส่เนี่ยกันยะนึ่งประยมินแอสอัพจิตติเมตรีกาก่อสร้างพนมนี้ใจแต่เมียนพลายพลายติดตามพุ่มสระในพนมคลาเกยโยกเสริ้ทั่วเจ็บพนมเนี่ยคลาโยกอ่องก้อคลาโยกใบนุ่มเจี๊ยดำติดตามตุ่มล็อบอรมันแอสอัพในเปอร์เซียลเนี่ยสระในตามดอมบอลคลาเกจราณิยมทั่วกันในบนประสังสรังตักในหนึ่งกันหลายคลาทันติดพ้องเกนิยมทั่วกันสรังประปุตตรูปหายอุตุซำเอาเมียนเพลียงบริโบในขนมระยะเปลโจชนำปนมันทางไงโน้จุวชนประสรัยประจุมคเนเลงละบายเซ็งจะตามการโจชัดหายเกจราณแต่ใจคเนเลงสรีมะค้างพร้อมมะค้างละบายได้เกนิยมชราณจึงเกคือชุ้งเฉียงได้เกตรแต่เฉียงเนื้อเป็ดได้เกบอชุ่มปีตีมาค้างตีตีมาค้างนึ่งละใบอ่องกุญไอเนื้อดำบอลขลาดเตียนโดยจีนในคลองไข่สิมเรียบบัดดำบองกินยุ่มเลนละใบมุ้ยพลายปีสลบดอกตีดอกตีเตี้ยได้เกหายท้ารำตรดเนื้อรำตรดดาวรำสมพระไรอ่องกี้ปีเนื้อสลบปีเตะมุ้ยเตะเตะมุ้ยกรุบเตะเนื้อขนมพุ่มระบกลวนเมียนบอรอมันเนี้ยได้ทั่วเจ็บประจีเชอร์มวยเรียงโง่ได้เมียนดาวช่างขบาลพระในจงมักหางไอจงมักหางตี้นเมียนสมัยมวยกันจมทั่วเจี๊ยกันตัวพระมนุปีเนตี้นทั่วเจี๊ยเปลี่ยนหายอาการะจีเนตบันพระนุหนึ่งสนาการนาโปรโมทบ้านประจัยเมาเนตเลนตรดนอมคเนยกตึกตกชี้สมัดวันในไอคลองแคดกันดาวเกย์ก็ไอก็สมกอลแต่ตามตุ่มเดียมพลายพลายคลาติดได้ดูเช่นในขนมผู้มวยตามมอดตันเลมิกงใส่ใส่รำคเนียเตอร์อมตุกน้องปรีวิเฮแต่การอมตุกนี้เกยกรันแต่ทเวชีลุ่มน้อมอปปะไก้อ้อยกระเปิลสลดปีปรุในสระนุ้งปีอัตยจักกาเมาสมโบสัตกระเปิลนะในภูมิคลาติดเกยกอดเฟอร์ปิธีบรรจนรุ้งในขมเอาใบซ้ายได้อาศัยในหนังดำเชิดขบายขบายวัดได้ใบส้มสิกในสกจมร้านนึกน้องชนามนุกได้มายางติดในกันไหลนะได้เมียนประสานกุเฮโบราณประเจริญขมายโจจัดนอมคเนียทเฟอร์โปจินิเจสจอดอยปุ๊ดอยกรมเนเปโจชนำมาดองมาดองเนเปโจชนำทำไมมาดองมาดองดูจีกีตั้งแต่สังเกตเคินจีเรียงรอชนำเนื้อองโกวัดเนื้อสกกัดตามปีบรรดาแคดดอเตดอเตติดเจชันตะการแคดนุอย่างชันตันตับดังไปเติมเมลสนาได้บบรอสมัยโบราณหนึ่งทั่วสการะโบจีจมพัววัฒน์สะสิทธิ์นึกตีนุพองลูกลูกใส่เนียนเนียขยะบองปนรุมคิดหนึ่งประยมเนียสรับจิตติเมตรีประวัติในพิธีบนโจชนำได้ยังขยงบานเลือกจมเดียบจูนเจกาสวายโยในปีนี้จบใต้ปะแน่ขีมบัตรสันช่วงส่งออกคนจุปกาตามด่านสดับระบบลูกเนี่ยนึกน้องออกกะบรรโจชนำทำไมประปีนิจิตดอกประสาทลายฐานนี่ขีมสุกอติบวงสวงดอกคนบนประหารตนะไตรคนไกลตั้งใบวัตถุสะสิทธิ์ขนมโลกจิปิเสตเทวดาชนำทำไมส่งปรับปรุงสอบสาตกาโปบวบสูสได้เสรีมงคลวิบลสกมหาประสาทดอกธนดึกนอมครบสถาบันกระทรวงมนตรีมนตรีราชการกองกำลังประดับอาวุธกรุ๊ปองกระเพียบพร้อมทั้งบองปอนประชีพบรอดในตูเตียงประเรจนาจักรกัมพูชีส่งตัวบ้านในศึกในสกจำร้านเสรีสุสในขนมฉน้ำทำไมต้องเรียนตื่น